퇴근을 해서 집에 가고 있습니다. 이제 내일이면 새 차가 올 텐데 동영상에 화면이 가로로 안 돼 있다고 그래서 다시 한번 집에 오늘 퇴근하면서 촬영을 해봅니다. 라디오를 틀었는데 깜빡이를 미리 켜보도록 하겠습니다. 안 나지요? 지금은 또 나고요. 안 납니다. 안 나고요. 지금은 마트를 좀 가려고 하는데요. 다행히 차를 교체해 주기로 해서 아무런 조건 없이 어쨌든 교체해 주기로 해서 다행이라고 생각합니다. 좀 많이 화가 났었는데 그래도 교체를 해주기로 해서 내일 딜리버리가 올 겁니다. 그래서 이 문제 있는 차량 일단 한 번 더 오늘 찍어 보고요. 내일 제대로 다시 새 차가 오면 뭐가 달랐는지 또 한번 촬영해 보도록 하겠습니다. 이렇게 돌아다닐 때마다 턴을 하거나 할 때마다 소리가 꺼지니까 엄청 스트레스 받더라고요. 그래서 운전하기도 싫고. 그런데 어쨌든 오늘이 이 차로는 마지막이니까 우측 깜빡이를 넣어봤습니다. 넣어보기로 하겠습니다. 우측도 마찬가지로 소리가 끊깁니다.